అనేది ఇది సబబు కాదు. ఖచ్చితంగా రాష్ట్ర ప్రభుత్వం దీనిపైన బాధ్యతాయుతంగా రివ్యూ పిటిషన్ వేయాలని చెప్పేసి మేమంతా కోరుకుంటూ మరి భవిష్యత్తులో కూడా బలమైనటువంటి ఉద్యమాల్ని మరి తీసుకొని రావాలని చెప్పి మేమంతా కూడా ఒక ఆదివాసీ జేఏసీగా ఏర్పడి ఒక ప్రయత్నం చేస్తున్నాం. ఖచ్చితంగా ప్రభుత్వాన్ని మెడలు వంచైనా ఈ రాష్ట్ర ప్రభుత్వాన్ని మరి పనిచేయించుకుంటామని చెప్పి సందర్భంగా తెలియజేస్తూ భవిష్యత్తులో కూడా ఇలాంటి ఉద్యమాలకి మేము శ్రీకారం చుడతామని చెప్పి తెలంగాణ రాష్ట్రంతో పాటు పక్కకున్నటువంటి ఆంధ్ర రాష్ట్రం జియో నంబర్ 3 ఉత్తమమైనటువంటి సుప్రీంకోర్టు జియో నంబర్ 3ని కొట్టివేయడం అనేది జరిగింది. దానికి నిరసన తెలుపుతూ బంద్ చేసి మన ఎంఆర్ఓ కార్యాలయానికి రివ్యూ పిటిషన్ రాష్ట్ర ప్రభుత్వంతో పాటు పక్కకున్న ఆంధ్రప్రదేశ్ కూడా రివ్యూ పిటిషన్ వేయాలని డిమాండ్ చేస్తూ దరఖాస్తు ఇవ్వడం జరిగింది. దీంతో భాగంగా తెలంగాణ రెండు రాష్ట్రాలలో ఏజెన్సీ ప్రాంతం మొత్తం బంద్ చేయడం అనేది జరిగింది. సంపూర్ణ వార్తకులు, బిజినెస్ వారు, మరి ఇతర వాహన చోదకులు అందరూ ఆర్టీసీ కార్మిక వర్గాలు కూడా దీనికి మద్దతు తెలిపి మాకు నిరసనతో పాటు బంద్కు సహకరించిన వాళ్ళకు ధన్యవాదాలు తెలుపుతూ మరి రాష్ట్ర ప్రభుత్వం ఇప్పటికైనా ఆదివాసుల ఉద్యోగ నియామకాలపై కనికరించి జియో నంబర్ 3పై రివ్యూ పిటిషన్ వేసి మాకు న్యాయం చేయాలని డిమాండ్ చేస్తున్నాం. కరోనా లేదు दिना स्टैंड दिए जीवन नंबर 3 ने అమలు చేయాలి. జీవో నంబర్ 3 ని అమలు చేయాలి. జీవో నంబర్ 3 ని అమలు చేయాలి. సుప్రీం కోర్టు ఇచ్చిన తీర్పుని జై ఆదివాసీ, జై ఆదివాసీ, జై కుమ్రాం భీమ్, జై కుమ్రాం భీమ్, జై కుమ్రాం భీమ్, జై కొనసాగించాలి. జీవో నంబర్ 3 ని కొనసాగించాలి. జీవో నంబర్ 3 ని కొనసాగించాలి. ఇచ్చిన తీర్పును వెనక్కి తీసుకోవాలి. ఆంధ్రప్రదేశ్ రాష్ట్రంలో, తెలంగాణ మరియు ఆంధ్రప్రదేశ్ రాష్ట్రంలో జీవో నంబర్ 3 ని యథావిధిగా కొనసాగించాలని చెప్పి ఆదివాసులంతా కూడా ఉమ్మడి ఆంధ్రప్రదేశ్ రాష్ట్రంలో నిరసన కార్యక్రమము ఇలా చేయడం జరిగింది. ఇలా ముఖ్యంగా ఏదైతే జియో నంబర్ 3 అనేది ఉన్నదో 2000 సంవత్సరంలో ఉమ్మడి ఆంధ్రప్రదేశ్ ఉండగా తెలుగుదేశం పార్టీ ఆదివాసీ స్థితిగతులను, ఆదివాసులు ఏ విధంగా ఉంటారు, ఆదివాసులు ఎన్ని సంవత్సరాలు రిజర్వేషన్ ఉన్నా కానీ నేటివి కూడా వాళ్ళ స్థితిగతులు ఏ విధంగా ఉన్నాయి, వాళ్ళ మనుగడ ఎందుకు ఇట్లా ఉన్నదని చెప్పి దాని మీద సమీక్ష చేసి ఆదివాసులకు అనేది ఒక చట్టం తేవాలి, తీసుకొస్తే ఆదివాసులు డెవలప్మెంట్ కావడానికి ఒక మార్గం అవుతుందనే ఆలోచనతో ఆ రోజు ఏదైతే గవర్నమెంట్ ఉందో ఆ గవర్నమెంట్ 2000 సంవత్సరంలో జియో నంబర్ 3 అని చెప్పి ఆదివాసీ ఎక్కడైతే ఏజెన్సీ ప్రాంతాలు ఉన్నాయో ఏజెన్సీ ప్రాంతాల్లో ఆదివాసులకు 100% ఉద్యోగాలు ఇవ్వాలనే కోణంతో గవర్నమెంట్ ఆదివాసులను ఎదుర్కోవడానికి ఆ రోజు ఉపయోగపడ్డది. కాబట్టి అలాంటి ఒక జియో నంబర్ 3ని ఈరోజు సుప్రీంకోర్టు పేరు పెట్టి ఏదో 5గురు కమిటీ వేసి ఆ కమిటీ వలన
50% రిజర్వేషన్ చేయాలి. ఏజెన్సీ ప్రాంతంలో 50% రిజర్వేషన్ చేస్తే అందరికీ అనుకూలంగా ఉంటుందని చెప్పి చేయడం, ఇది ఆదివాసులను అనగతొక్కడం అని చెప్పి కూడా మా సమాజం పూర్తిగా అనుకుంటున్నాం. తప్పకుండా ఇది ఏదైతే ఉన్నదో జియో నంబర్ 3ని మళ్ళీ కొనసాగించాలంటే ఆంధ్రప్రదేశ్ మరియు తెలంగాణ ప్రభుత్వాలు ఇచ్చి ఆదివాసులకు ఏదైతే 100% ఉన్నదో జియో నంబర్ 3ని తప్పకుండా వీళ్ళు చేస్తారని చెప్పి మేము భావిస్తున్నాం. ఒకవేళ చేయని ఎడల తప్పకుండా ఆదివాసులు ఏ విధంగా అయితే ఏం చేయాలి, ఉద్యమం ఏ రీతిలో నడవాలనేది తప్పకుండా తుడుందెబ్బ ఆధ్వర్యంలో మళ్ళీ ఉద్యమానికి తప్పకుండా మేము బాటలు వేయడానికి కూడా సిద్ధంగా ఉన్నామని చెప్పి తెలియజేస్తూ, ఈరోజు ఎవరైతే వ్యాపారస్తులు కావచ్చు, మేధావులు, ఉపాధ్యాయులు ప్రతి ఒక్కరు కూడా మా ఉద్యమానికి ఇలా బంధువుకు సహకరించిన వాళ్ళందరికీ కూడా మా ఆదివాసీ తుడుందెబ్బ తరఫున ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తూ ఇంతటితో ముగిస్తున్నాం.